공 대표한테 받은 돈도 이젠 다 써서 그냥 아주 달랑달랑하네. 달랑달랑해 이거 진짜. 나 진짜 정말. 저 대표님이랑 도저히 일 같이 못하겠어요. 계약금 받은 건 그동안 일한 걸로 퉁치세요. 만약 위약금 어쩌고 하실 거면 우리 아빠 변호사니까 우리 아빠랑 얘기하세요. 우와, 이런 무슨 개벽다이 같은 게 다 있어 진짜. 이 도도이놈의 기집애. 아휴. 야, 그래 가라 가. 나도 너 같은 애 안 붙잡고 싶다 야. 그래 진짜. 씨. 이제 어떡해? 와, 이제 어떻게 해야 돼? 와, 이 미친 거 아니야 이거? 돈을 달라고요? 또 5천을? 나 진짜. 아니 뭐 이런 뻔뻔한 인간이 다 있나? 아니 공 대표. 아니 내가 그냥 달라는 게 아니라 빌려 달라고. 진짜 정말 염치 없는 거 아는데. 아니 지난번에 빌려간 5천 갖고는 애 하나 키우는데 어린 택도 없어. 돈빨이 약하니까 그냥 죽을 고생만 하고. 내가 다 갚을게. 싹. 이자까지 쳤어 그냥 싹. 다시는 우리 안 보기로 했잖아요. 그럼 사람이 약속을 지켜야지 약속을. 아 나가요. 꼴도 보기 싫으니까. 공 대표. 진짜 이번 한 번만 더 도와주면은 진짜 하늘에서 우리 돌아가 진짜 공 대표한테 너무 고마워할 거야. 아줌마! 죽은 돌아 이제 그만 좀 팔아먹어. 언제쯤 박돌아야? 공 대표. 우리 도라랑 잘 됐으면 공 대표 내 사위 될 뻔했잖아. 근데 이렇게 모질게 굴면 어떡해? 야 조비서, 이 미친 아줌마 당장 끌고 나가. 당장! 예. 공 대표. 공 대표 그래. 알았어 내가 나갈게. 공 대표 어. 아이고 이 아줌마 팔자도 참 파란만장하네. 파란만장해. 그걸 어떻게 해? 저기 나 이제라도 다시 일어설 수 있을까요? 아니 나 이틀 전까지만 해도 진짜 강남에 빌딩도 있었고 남부러지 않게 잘 먹고 잘 살았었어요. 근데 우리 딸 죽고부터 희망이 없어요. 희망이. 아들 하나는 시덥지 않은 알바나 하고 있고 또 다른 아들 하나는 어디서 어떻게 사는지도 모르고 새로 하고 있는 일은 되는 일도 없고 진짜 지금 같은 심정이면은 딱 죽은 우리 딸 따라가고 싶어요 내가. 아니 아줌마 뭔 소리야? 어? 아줌마 팔자에 죽은 자식 없어. 에? 2년 전에 우리 딸 죽었어요. 아이고 안 죽었어. 여기 이렇게 가까이 있는데 뭘 죽었대? 뭐라고요?